신선한 식재료를 오랫동안 신선하게 유지하고 싶으신가요? LG전자 오브제 컬렉션 4021 스탠드형 김치냉장고는 세련된 메탈 마감과 깔끔한 포도어 디자인으로 주방 인테리어와 완벽하게 어우러집니다. 다양한 색상 선택이 가능해 내 집 분위기에 맞게 맞춤형 연출이 가능하며 디오스 방문 설치 서비스로 간편하고 빠른 설치를 경험하실 수 있습니다. 넉넉한 용량과 효율적인 냉장, 김치 저장 공간으로 식품 신선도를 최상으로 유지하며 스마트한 기능들이 식품 관리를 더욱 편리하게 만들어줍니다. 가족 모두의 건강과 맛을 위해 꼭 필요한 선택, 지금 바로 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.